เฮ็ดหยังกินเนาะ สวัสดีครับ พี่น้อง มาพบกับพ่อใหญ่หน่อย มื้อนี้สิเฮ็ดกับข้าวให้เมียกินครับผม มื้อนี้ไปตลาดมา ได้ไข่มดแดงครับผม แล้วก็สิมาเฮ็ดนึ่งไข่ นึ่งไข่ นึ่งไข่ ตีไข่ครับ นึ่งไข่ใส่ไข่มดแดง ถ่ายดีๆ นี่เด้อ ใส่ต้นหอมครับผม มื้อนี้มีแต่เมนูไข่ครับผม ตีไข่ อันนี้ต้องหยอดน้ำนิดนึงนะครับผม นึ่งใส่ซึ่งเลยครับผม นี่ ค้างน้ำไว้แล้ว อ่ะ หลังจากตีไข่แล้ว ก็ใส่น้ำลงไปก่อน น้ำประมาณ กะเอา กะเอา อ่ะ เฮามาปรุงรสครับผม ปรุงรส เอาพอดีพอดีครับผม ซ้อนหนึ่ง จักนี่ละ ซ้อนหนึ่ง เฮาบ่ต้องเข้มข้น เพราะว่ามันเป็นนึ่งไข่ เมนูอ่อนๆ โอ้ นิดหน่อยครับผม ผงนัว แล้วก็ฟิชซอส ภาษาอังกฤษ ภาษาไทยก็น้ำปลา นิดนึงครับ ตีครับ เรียบร้อย เอา ใส่ปลาแดกอีกบ่ เอา ใส่ปลาแดกอีก ใส่ จะพักกันบ่ ใส่ปลาแดกไปอีก จะหน่อยว่าพอดีแล้ว เอา กะตีครับผม กะตีมันเข้ากัน อ๋อ ใส่ไข่มดแดง มา ใส่ไข่มดแดงลงไปเลย ใส่ไข่มดแดงบ่ต้องตีเด้อพี่น้องเด้อ อ่ะ โอเค ไป เอาไปนึ่งกันครับผม แต่แซ่บ นี่ นึ่งไข่มดแดง มา นี่ นี่ แต่มาดู ปิดฝา มาดูตอนมันสุก เดี๋ยวถามมาเบิ่งตอนมันสุกครับผม มา อีกเมนูหนึ่งพี่น้อง ซอยหอม สะระแหน่ หอม หัวหอม แล้ว สิก้อยไข่มดแดง มื้อนี้มีแต่เมนูไข่มดแดงครับผม เพราะว่าตาหน่อยไปตลาด แพรวาก็บ่ได้เขียนบอกว่าสิเอาเมนูใดเนาะ อ่ะ ก็มีพริกผง ผงนัว ข้าวคั่ว น้ำปลาร้า น้ำปลาครับผม มาเบิ่งตาหน่อยก้อย สู่กินแซ่บๆ ครับผม ไข่มดแดงมีแต่ไข่งามๆ ครับผม ตาหน่อยซื้อมา 90 บาทครับผม อ่ะ ได้สองเมนูเลย มาเบิ่งกันครับผม อ้าว เมนูต่อไป เมนูอะไรคะ เมนูก้อยไข่มดแดงครับ ข้าวคั่ว ไข่มีแต่ไข่งามๆ แต่ ใส่พริกนิดนึงครับ เพราะว่าแพรวาบ่กินเผ็ดพี่น้อง นิดเดียว นิดเดียว สำหรับคนท้องบ่กินเผ็ด ผงนัวนิดหน่อยนะครับ สำหรับคนท้องเราก็ไม่ใส่เยอะ น้ำปลาร้า เพิ่มความนัวกลมกล่อมแบบอีสานบ้านเฮา ใส่ประมาณ 1 ช้อน ถ้าไม่พอก็อีก อ่ะ นิดนึงถ้าไม่พอนะครับ สำหรับคนมักนัว น้ำปลา เพราะว่าตาหน่อยใส่ปลาร้าลงไปกับพอสมควรแล้ว ตาหน่อยก็สิใส่น้ำปลานิดนึง นิดเดียว นิดเดียว คนเบาๆ เด้อครับ เดี๋ยวไข่มันสิแตก คนเบาๆ ค่อยๆ นี่ ค่อยๆ คน หอมคัก บื้อ สีสันแม่แพรวา ให้ตากล้องถ่ายนี่ก็มีจะขู่ว่าสิเข้ม อ่ะ บ่เข้มดอก ต้นหอมผักชีลงไปพี่น้อง ระดับเฮ็ดกับข้าวแล้ว หายห่วง เพิ่นบ่ได้เฮ็ด เพิ่นก็มาถ่ายกล้องให้คือเก่าล่ะพี่น้องเอ้ย มาถ่าติ มาถ่าติ มาถ่าจ่ม ปื๊ด สีสันแม่เฒ่า ข้อยบ่อยากเว้า แต่แซ่บ ชิมเบิ่งว่ะ ชิมดู ชิมดู ก้อยไข่มดแดงง่ายๆ สไตล์ อย่าชิมหลาย เดี๋ยวเพิ่นบ่ได้กิน เยี่ยม เอาวะ เยี่ยม ว่า แต่หน่อยเฮ็ดแบบบ่เผ็ด อ่ะ เดี๋ยวให้แพรวาชิมเอา ครับผม อ่ะ คุณหญิง ชิม คุณหญิงพจมาน สายกลางให้ชิม เป็นจั่งใด มันคือแตกดีแท้ แปะๆ ดี ผ่านบ่ พอแล้ว แบบบ่เผ็ดเนาะ ใส่พริกอีกบ่ เจ้าสิใส่ บ่ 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 กินซ้ำนั่น อ่ะ อ๋อ เดี๋ยวถามมึง เยี่ยมเลย เดี๋ยวถามมึงไข่ตุ๋น จ้ะ เนาะ เดี๋ยวไปกินข้าวนำกันครับผม โอ้ มาเบิ่งพี่น้อง ไข่ตุ๋นตาหน่อย ตุ๋นไข่มดแดง เบอร์ๆ อลังการ สุกเรียบร้อยครับผม อ่ะ โอเค ไปกินข้าวนำกันเนาะพี่น้องเนาะ ปิดแก๊สเลย นี่ ไข่มดแดงเห็นปะ แน่นอนปะ สุดยอด ไป ฮ้อนบ่ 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 สวัสดีจ้าพี่น้อง ตุ๋นไข่ ใส่ไข่มดแดง มีแต่เมนูไข่มื้อนี้ เมนูไข่ มาแล้วจ้ะ เมนูไข่ มากินข้าวนำกัน กรอบแรง ไส้กรอก ไส้กรอกเหลือ ข้อยอุ่น ข้อยอุ่นใส่กับข้าว มากินข้าวนำกัน พี่น้องบ่ต้องเมืองหรอก เดี๋ยวสิอยากนำ สวัสดีครับผม มากินข้าวนำกันแซ่บๆ พี่น้อง ข้าว เอา มาแซ่บๆ นำกัน แจ่วบอง แล้วหัวตะโปงมา หัวตะโปงมา เนาะ จะตักหลาย ตักพอกิน มา ก้อยไข่มดแดงสดโลด แบบ เริ่มพัฒนาแล้ว สุดยอด แกงหน่อไม้เพิ่นว่าแกงให้กินอีกแหน่เด้อ ออกลูกเดียวกินบ่ได้เด้อ มันเหลืออยู่ตลอดถ้วยหนึ่งว่าซั่น แล้วมื้อคืนนี่ มันเช้าก็แซ่บ แฮงอุ่นแฮงแซ่บ เนี่ย ตัว ทางภาคเหนือ ถ้าเมนูเหลือ เขาเจ้าเทรวมกัน สิแปลกใจมาก หยังเกาะ แกงหยังเกาะ ที่ จักเลย แกงหลายๆ อย่างเนี่ย แกงหยังวะ หรือแกงเฮือะ หรือแกงหยังวะ แกงโฮะ เออ แซ่บเด้อ ไข่ซิม ไข่ตุ๋น ตุ๋นไข่ใส่ไข่มดแดง เป่ากัน เพราะว่าเพิ่งปรุงมาจากหม้อพวกพี่น้อง ครับ ข่อยก็ว่ามันฮ้อนแล้วล่ะ โอเคเลย เฮ็ดให้เด็กน้อยกินเด้อพี่น้อง โอเคเลย นะ แซ่บไปเลย ผ่านบ่ แซ่บ ก้อยไข่มดแดง ถ้าผู้ใดกินเผ็ดก็ใส่พริกอีก นี่บัดตาหน่อยเฮ็ดให้แพรวา ตาหน่อยใส่พริกบ่หลายนะ สีสันมันอาจสิ ก็แซ่บอยู่เด้อ มาเด้อพี่น้องทุกคน แซ่บๆ นำกันครับผม กินข้าวมื้อเช้า กับเมนู ผัวเฮ็ดเมียถ่าย ทั้งเฮ็ดทั้งจ่มทั้งนั่นให้กันแล้วพี่น้อง โอ้ ลูกโดด ทำไมผมหงอกขึ้นเยอะ เฒ่าแล้ว เฒ่าแล้ว โอ้โห ทำไมลูกโดดมันเยอะจัง ใส่แล้วก็ไม่กิน เจ้าของเฮ็ดหยัง ฮัลโหลหลาย เอาเนี่ยเด้อ ครับ ครับ ไข่มดแดงมันจะแตกในปาก ปึ๊บ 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 แซ่บ มีแต่เมนูแซ่บๆ พี่น้อง มื้อเว็นกินหยังคะ ตอนเย็น มื้อเว็น ตอนเว็นกินตำมะละกอ บางคนถามว่า ตาหน่อย แกงหน่อไม้ คือใส่ผักขาเหมิดก้าง จัก มันจั่งรูดกินง่ายแหมพี่น้อง มันจั่ง เวลาเฮาคำเข้าตุ้ย มันจั่งตุ้ยเป็นเส้นออกมา ถ้าเฮาซอย ถ้าเฮ็ดน้อยๆ มันก็ เนาะ แล้วแต่พี่น้อง พี่น้องสิหั่นเคิ่งก็ได้ แต่ว่าตาหน่อยมักเป็นเส้นยาวๆ จั่งซี้ นี่ เวลาเฮาจับกินจั่งซี้ มันก็จั่งสิออกมาจั่งซี้นะ มันได้รูดกิน ก็แล้วแต่เนาะ ถ้าพี่น้องหั่นเคิ่งก็ได้ เด็ดเอา เด็ดเอาก็ได้ แต่ว่าเด็ดแล้วมันบ่น่ากินนะ มันคือจั่งเป็นมุ่นโพดนะ เนาะ โอ้ ผัดลูกโดด หน่อไม้บ่มีเลย แกงลูกโดดบ่นี่ น้ำก่อน อิ่มแล้วบ่ เจ้าเคยกินข้าวต้ม เจ้าซื้อข้าวต้มมา สมควร บ่แม่นว่ากินหน่อยเด้อพี่น้อง สมควร ส่วนตาหน่อยสิเฮ็ดเตรียมของถ่ายคลิป เรา ตอนนั้นเราซื้ออัน ข้าวต้ม ข้าวต้มมัดนะ ข้าวต้มมัด มาให้ ก็เลยกินข้าวต้มก่อน เพราะว่าเพิ่นหิวข้าว เฮ้ย อันเอาไว้ในตู้เด้อ ครับ มาที่ไปกิน อีก กินอ่ะ กิน กินเถอะเนี่ย เมื่อเอาไว้ก่อน ท้องมันสิแตก บ่อยากเป็นสู้โศก ไข่มดแดง หรือมึงของมึง โอ้ย ปิดกล้องให้นะ โอเคพี่น้อง ไปก่อน สวัสดีครับ สวัสดีจ้าทุกคน ครับ แซ่บๆ นำกันหน่อย